本人謹代表全校師生、林校友及各位來賓表示熱烈嘅歡迎同埋衷心嘅感謝。所以佢先至激發到自己嗰個內心個興趣喺呢行有咗發展。This 6 years have been filled with unforgettable experiences. They challenged us, inspired us, and helped us go in ways we never imagined. 致送榮休紀念品，梁淑霞老師。各位中學嘅畢業同學，你哋即將踏入人生嘅另一個階段，無論係升學或者投身社會，請你哋都繼續展現南昌人關愛他人、勇於承擔嘅崇高品格。願你哋都帶住校園嘅美好回憶，感恩所有，堅持學習，喺未來各自嘅位置上發光發亮，實現夢想。